นี่คือรูปปั้นฤาษีวัดอ่างคำเลยนี่ ปั้นโดยครูบาไก่ วัดบ้านอ่างคำ ตำบลนาตาลเด้ ตอนแลงใกล้สิค่ำ มื้อนี้ผู้ข้าปาทองคำพาชม พาเบิ่งพามาชม วัดบ้านอ่างคำ ตำบลนาตาล อำเภอเต่างอย พาเบิ่งรูปปั้นท่านฤาษี ปั้นโดยครูบาไก่ วัดบ้านอ่างคำ ปั้นคักปั้นคือเท่าใด แรงบันดาลใจของหลวงปู่ไก่ขึ้นเป็นผู้ปั้นผู้สร้าง ปั้นกับมือได้ของเรา หลวงปู่ไก่บ้านอ่างคำเนี่ยเป็นผู้สร้าง เป็นผู้ปั้น แรงบันดาลใจเพิ่นได้นี่ คือเท่าใด พระฤาษีบ้านอ่างคำ ตำบลนาตาล ตอนแลงใกล้สิค่ำได้ มื้อนี้ผู้ข้าปาทองคำพาชม พาเบิ่งพามาชมวัดวาอารามบ้านอ่างคำ ตำบลนาตาล แล้วก็อันนี้ก็เหล็กก็เป็นเต้าได้ เต้าอัน เต้าสิมเพิ่นได้เนี่ย ทางเทิงเพิ่นได้ เต้าเจดีย์ ว่าผิด เต้าเจดีย์ล่ะนี่ อันนี้คือจอมเจดีย์เด้นี่ นี่คือจอมนะ จอมเจดีย์ล่ะนี่ เพิ่นเอาเทอันทางเทิงก็จะได้เอาขึ้นไปตั้งเลย เพิ่นเอาเทวันที่ 7 ที่ 8 ได้สิเททางเทิง ทางเทิง นี่คือจอมมันได้ จอมเจดีย์อันนี้ อันนี้คือเต้าเจดีย์ได้ตัวนี้ ตัวนี้คือเต้าเจดีย์ คือตั้งตัวนี้แล้วก็ตัวนี้ขึ้นสุดท้ายหมู่ตัวนี้ จอมเจดีย์ อันนี้คือเต้าเจดีย์แหละ เพิ่นทาสีเรียบร้อยแล้ว โครงเพิ่นก็เอาว่าเต้าเจดีย์ ถามเขาเจ้าว่านี่เต้าเจดีย์ วัดบ้านอ่างคำล่ะนี่ ตอนแลงใกล้สิค่ำมื้อนี้ผู้ข้าปาทองคำพาชมเนาะ พามาเบิ่งอันรูปปั้นฤาษี แล้วก็พาเบิ่งนี่แล้ว อันจอมมันเหล็ก อันเขาเจ้าสิเฮ็ดนั่น วัดวาอารามนี่แหละนี่ เต้าเจดีย์นี่แหละนี่ เต้าเจดีย์วัดบ้านอ่างคำนี่คักได้ บักขี้ใหญ่เขาเจ้าเฮ็ดไว้พุ้น โอ้ เฮ็ดมานานแล้วได้นี่ มาเชื่อมผู้สิข้ามาหลายเทื่อได้อันนี้ เหล็กอันนี้ มามื้อนี้ทาสีอย่างดีเด้ มื้อนี้ทาสีได้ อีกประมาณบ่นานเขาเจ้าว่าสิเอาขึ้นเทิงมาได้นี่ ไปตั้งเทิงก็เทไว้ง่าย โอ้ เทจั่งสิเบิดหลายเติบแล้วปูนเบิ่งแล้ว มันใหญ่กว่าผู้เต้าอันนี้ก็ได้ นี่ก็คือวัดวาอาราม วัดบ้านอ่างคำ ตำบลนาตาลแล้วนะ ตอนแลงใกล้สิค่ำได้ ผู้ข้าปาทองคำพาชม พาเบิ่ง พามาชมเบิ่งรูปปั้นพญานาค แล้วก็ต้นโพธิ์ตะกี้แต่เก่าได้ ต้นโพธิ์ที่เกิดมาเลยเห็นโลด โพธิ์วัดบ้านอ่างคำหรือวัดบ้านอ่าง อันเดียวกันล่ะ นี่เขาเจ้าแยกบ้านเนาะ นี่ ทางเทิงก็มีการตีแบบเจดีย์เนาะ เจดีย์สิเทวันที่ 7 ที่ 8 ทางเทิงพุ้น วันที่ 7 ที่ 8 สิมีการเทได้ เจดีย์นี่ เพิ่นเล่าให้ฟังได้ อย่างครูสิซาเพิ่นเว้า ผู้ข้าฟังคำเลยเอามาเรื่องจริงผ่านจอมาเบิ่ง วันที่ 7 ที่ 8 ประมาณนี้เท